깊은 산수 없다 세우 너 깊은 일이야 나는 슬슬 있다? 너무 자고 있어? 안녕하세요 저는 린치입니다 제가 깊은 일을 파트렸어요 잠깐만 기다려 귀여운 매력이 이거야? 제가 귀여운 매력이 이리해요 세우 잠깐만 또 있어? 이 섹시한 매력도 일 거야? 네, 이걸로 저희 매력입니다 Q.I.T.A. Q.I.T.A. 브라보 매력을 너무 친해 친구네 결국 섹시한 메가포타 링치 많이 사랑해주세요